హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ది మహేందర్ విలేజ్ బ్లాగ్స్. వెల్కమ్ టు న్యూ వీడియో. సో అయితే మనం 1 month బ్యాక్ మనం కోళ్ళ షెడ్ వీడియోని అయితే పెట్టినా కదా ఫ్రెండ్స్. సో ఆ వీడియోకి అయితే మంచిగానే వ్యూస్ వచ్చినాయి. సో దానికి వచ్చిన సబ్స్క్రైబర్స్ అందరూ కూడా చాలామంది కోళ్ళ షెడ్ గురించి కొత్తగా అప్డేట్ ఏదైనా ఇవ్వు బ్రో అని చాలామంది అడుగుతున్నారు. సో అందుకోసం అయితే ఈరోజు ఈ వీడియో చేస్తున్నా. సో మీరు ఆల్రెడీ తమిళలో చూసారు కదా ఫ్రెండ్స్, ఈ కోళ్ళ షెడ్లో మా కోడైతే ఒక కోడి 35 కోడి పిల్లలు అయితే చేసిందనమాట. సో మీకు ఈ వీడియోలో కోడి పిల్లలు అయితే చూపించబోతున్నాను. సో ఫ్రెండ్స్, ఇప్పుడైతే మా కోడి పిల్లలు చూపిస్తాను, రండి. ఈరోజు టైం 10 అవుతుంది. ఇప్పుడు అయినా మా కోళ్ళని ఇడిచిపెట్టలే పొద్దున్న నుంచి. ఇప్పుడు ఇడిచిపెడుతున్నా, రండి మీకు మా కోళ్ళ షెడ్ చూపిస్తాను. ఫ్రెండ్స్, ఇప్పుడైతే ఈ పెద్ద అన్నిటిని బయటికి కొట్టేద్దాము, తర్వాత వీటి గురించి చెప్తా. చిన్నవి రైట్, డోర్ తీయాలరా ఫస్ట్. వీడియోని అయితే ఆన్ చేసే ఉండని, సరేనా? అబ్బాయి ఇది సతాంచి చంపుతాయిరా నాయన. ఇదంతా ఏందరా ఈ కాకాల మాల్యం. చిన్నపిల్ల బయటకు పోతుందిరా. పోయినా అవి అన్నీ పెద్ద పోయినా. దీని దశ తిన ఫ్రెండ్స్. ఇగో అవి బయటికి పోతుంటే హ్యాబిట్స్ ఒకటి, ఇది కూడా బయటికి వస్తాం. ఆయన లాకేసేద్దాం, ఇప్పుడు మళ్ళీ ఇది బయటికి పోతున్నాయి పిల్లలు. మొత్తం చిన్న అందరూ వేస్తాయి. చూడా, వీడు ఇంకోటి ఉంది, అన్నది మంచిగా. ఫ్రెండ్స్, ఇగో దానా మొత్తం అయిపోయింది. నిన్న పోసిన మొత్తం బుక్ చేసినాయి. వీటి కోసం అయితే కొంచెం ఇప్పుడు దానం పోద్దాం. బయటికి పోగలరు. ఫ్రెండ్స్, ఇగో ఇవే మా కోడి పిల్లలు. ఇవి 25 days బ్యాక్, అంటే 25 రోజుల కింద వేసిన. మొన్న ఒక 4-5 రోజుల కిందనే పుట్టినాయి. మొత్తం దీని మొత్తం కలిసి 35 ఉంటాయి ఈ పిల్లలు అయితే. దీనికేమో 25 eggs వేసినాం, దానికేమో 15 వేసినాం. ఇది 20 వేసింది, అది 10 వేసింది. అంటే దీనికి కొంచెం ఇప్పటికే ఇది థర్డ్ టైం ఇది పిల్లలు చేసుడు. అది ఫస్ట్ టైం, అందుకే దానికి తక్కువ వేసిన, దీనికి ఎక్కువ వేసిన అన్నమాట. దీని 5 గుడ్లు ఖరాబ్ అయిపోయినాయి, దాని కూడా 5 ఖరాబ్ అయిపోయినాయి. టోటల్ 35 అయితే పుట్టినాయి. మొత్తంలో 36 పుట్టినండి, ఒకటి చనిపోయింది. 35 ఉన్నాయి ఇవే. అదొకటి బయటికి పోయింది, ఇక్కడ మా తమ్ముడు దొరకబడుతున్నా. అది మంచి చెట్టు కింద అప్పుడు బయటికి. ఈ కేజీలో పోతున్నాయి కొన్ని పిల్లలు. అవిడికేమో బయటికి వెళ్ళి అసలు ఈ చంద్రకి రావచ్చు బయటికి. కానీ నిజానికి ఈ రెండింటిని కలిపేద్దాం అనుకున్నా. అంటే దీన్ని తీసేసి దీని పిల్లలు కూడా దానికి వేద్దామంటే అది ఏడేసిన మళ్ళీ వస్తాను ఉంది పిల్లల దగ్గరికి. అందుకని చెప్పేసి రెండింటిని ఇళ్ళనే వేసేసిన. ఆ పెద్ద బయటికి పోతే ఓన్లీ ఇక ఇవి 2 కోళ్ళు 35 కోడి పిల్లలు ఇలా తిరుగుతాయి అన్నట్టు.
సో ఈ వీడియో అయితే ఇంతే ఫ్రెండ్స్. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మన యూట్యూబ్ ఛానల్ ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి.